సూర్యోదయం వేళ పొలాల్లో నడుస్తున్న రామయ్య అడుగులు నెమ్మదిగా పడతాయి. మట్టి వాసన అతని శ్వాసలో కలిసిపోతుంది. చేత్తో నేలను తాకి నుదుటికి పెట్టుకుంటాడు. ఈ నేలే తన జీవితం అని అతని కళ్ళలో కనిపిస్తుంది. కొత్త రోజు కొత్త పోరాటాన్ని మొదలుపెడుతుంది. మధ్యాహ్నం ఎండ మండిపోతుంది. చెమట చుక్కలు నేలపై పడతాయి. వెనక్కి తిరగాలనే ఆలోచన అతనికి రాదు. కష్టం అతనికి అలవాటైపోయింది. పంట కోసం శరీరం మరిచిపోతాడు. ఇంట్లో అప్పుల పుస్తకం టేబుల్ మీద ఉంది. భార్య దాన్ని చూస్తూ నిశ్శబ్దంగా కూర్చుంటుంది. మాటలు లేవు కానీ బాధ ఎక్కువ. రామయ్య చూపు నేలవైపు పడుతుంది. బాధ్యత భారంగా మారుతుంది. బావిలో నీరు చాలా తక్కువగా ఉంటుంది. బకెట్ ఖాళీగా పైకి వస్తుంది. ఆకాశం వైపు రామయ్య చూస్తాడు. వర్షం కోసం మనసులో ప్రార్థన. ఆశే అతని బలం. విత్తనాలను చేతిలో పట్టుకుని నిలబడతాడు. వాటిలో భవిష్యత్తును చూస్తాడు. మట్టిలో నాటేటప్పుడు నమ్మకం పెరుగుతుంది. ప్రతి విత్తనం ఒక కల. ఆ కలలు మొలకెత్తాలని కోరుకుంటాడు. రోజులు గడుస్తున్నాయి కానీ వర్షం లేదు. మట్టి పగిలిపోతోంది. పంట వాడిపోతుంది. రామయ్య గుండె కూడా అలాగే పగిలిపోతుంది. కాని ఆశ చావదు. అప్పులవాడు ఇంటికి వస్తాడు. మాటలు కఠినంగా ఉంటాయి. రామయ్య మౌనంగా వింటాడు. అవమానం లోపల కాలుతుంది. కష్టం అతన్ని మరింత గట్టిగా చేస్తుంది. గ్రామ రైతులంతా కలిసి కూర్చుంటారు. ప్రతి ఒక్కరి కథ ఒకటే. కష్టం, అప్పులు, నిరాశ. కళ్లలో భయం స్పష్టంగా కనిపిస్తుంది. కానీ కలిసుంటే ధైర్యం పెరుగుతుంది. కొడుకు చదువు గురించి టీచర్ గుర్తు చేస్తాడు. ఫీజు మాట రామయ్యను కలిచివేస్తుంది. తండ్రిగా బాధ పెరుగుతుంది. కొడుకి మంచి భవిష్యత్తు కావాలని కోరుకుంటాడు. ఆ కోరికే అతన్ని నడిపిస్తుంది. రాత్రి పొలాల్లో ఒంటరిగా కూర్చుంటాడు. నక్షత్రాలు అతన్ని చూస్తున్నట్టుంటాయి. మట్టితో మాటలు చెప్పుకుంటాడు. తన బాధను నేలకి చెప్పుకుంటాడు. నిశ్శబ్దమే సమాధానం. ఆకాశంలో మేఘాలు కనిపిస్తాయి. మెరుపులు మెరుస్తాయి. హృదయం వేగంగా కొట్టుకుంటుంది. ఇది సంకేతమేమో అనుకుంటాడు. ఆశ మళ్లీ పుడుతుంది. మొదటి వర్షపు చుక్క పడుతుంది. రామయ్య ఆశ్చర్యంగా చూస్తాడు. కళ్ళలో కన్నీళ్లు వస్తాయి. వర్షంలో తడుస్తూ నవ్వుతాడు. ఆ రోజు అతనికి పండుగ పొలాలు పచ్చగా మారుతాయి. పంటకు జీవం వస్తుంది. రామయ్య ముఖంలో చిరునవ్వు. శ్రమ ఫలిస్తున్నట్టు అనిపిస్తుంది. మనసు తేలికపడుతుంది. గ్రామమంతా ఆనందంగా మారుతుంది. రైతుల మాటల్లో ఉత్సాహం. పిల్లలు పొలాల్లో పరుగులు తీస్తారు. వర్షం అందరికీ వరం. సంతోషం పంచుకుంటారు. కోత కాలం మొదలవుతుంది. చేతులు నొప్పితో నిండుతాయి. కానీ గుండె ఆనందంగా ఉంటుంది. పంట చేతికి రావడం గర్వంగా ఉంటుంది. కష్టం విలువ తెలిసి వస్తుంది. అప్పులు తీర్చే రోజు వస్తుంది. రామయ్య తలెత్తి నిలబడతాడు. ఆత్మవిశ్వాసం పెరుగుతుంది. అవమానం గుర్తు వస్తుంది. ఇప్పుడు గౌరవం మిగులుతుంది. కొడుకు స్కూల్ యూనిఫామ్ వేసుకుంటాడు. తండ్రిని చూసి నవ్వుతాడు. రామయ్య కళ్ళలో గర్వం. తన శ్రమకు అర్థం దొరుకుతుంది. ఆ నవ్వే అతని విజయం. గ్రామంలో రామయ్యకు గౌరవం పెరుగుతుంది. అందరూ అతన్ని ఆదర్శంగా చూస్తారు. రైతు విలువ గుర్తిస్తారు. మాటల్లో గౌరవం ఉంటుంది. ఆత్మాభిమానం పెరుగుతుంది. మళ్లీ పొలాల్లో నిలబడి మట్టిని తాకుతాడు. కృతజ్ఞతతో కళ్ళు మూస్తాడు. ఈ నేలే తన దేవుడు. ఈ నేలే తన has been our lifeblood for generations. Every sunrise brings new hope and every sunset gratitude. రామయ్య ఆ దృశ్యాన్ని చూస్తూ నిలబడతాడు. తన జీవిత ప్రయాణం గుర్తొస్తుంది. నెమ్మదిగా అంటాడు, ఈ నేలే నా దేవుడు. ఈ కష్టమే నా గర్వం అంటూ చిరునవ్వు చిందిస్తాడు.